콜라에 멘토스를 넣으면 왜 폭발할까? 콜라에 멘토스를 넣으면 분수처럼 솟구치는 장면? 다들 한 번쯤 보셨을 거예요. 많은 사람들이 화학 반응이라고 착각하지만 사실은 순수한 물리적 현상입니다. 콜라 안에는 엄청난 양의 이산화탄소 기체가 액체 속에 녹아 있습니다. 평소엔 뚜껑이 닫혀 있어 안정적으로 숨어 있지만 멘토스가 들어가면 상황이 완전히 달라지죠. 멘토스 표면에는 눈에 보이지 않는 수많은 미세 구멍이 있습니다. 이 구멍들이 기체가 빠져나갈 수 있는 핵심 출발점, 즉 기포 생성 자리가 되는 겁니다. 한 번에 수천 개의 기포가 폭발적으로 만들어지면서 액체 속 압력이 견디지 못하고 위로 분출됩니다. 그래서 마치 폭탄이 터진 것처럼 엄청난 분수가 되는 거예요. 즉 화학 반응이 아니라 콜라 속 기체가 멘토스의 거친 표면 때문에 한꺼번에 해방되는 물리적 폭발인 거죠. 혹시 직접 이 실험 해보신 적 있나요? 댓글에 당신의 경험을 남겨주세요.